পানির মাঝে কিতা ভাসের, আমরা বুঝতাম পারলাম না। আসলে কোনো গরু নি না মানুষ, বুঝা যার না এখনো পর্যন্ত। আমরা আছি সিলেট ক্বিন ব্রিজো। এটা সুরমা নদীত দেখা যার। আসলে কিতা গরু নি না কিতা, আমি আসলে বুঝতাম পারলাম না। আর একটু জুম করি আপনারারে দেখাইবার চেষ্টা করি। কিন্তু আমার কাছে লাগের না গরু করি। কুকুর টুকুর কিছু অইতো পারে, আসলে কওয়া যার না এখনো পর্যন্ত। কেউ মারি উড়িয়া ফালাইল নি, আসলে রশি দি বান্ধা দেখা যার এর মাঝে। জানি না, এটা আসলে বিধ্বস্ত হয়ে গেছে। কোনো মানুষ নি আসলে, তাও বুঝা যার না। নদী পথে কুনান থাকি না কুনান থাকি ভাসি আইছে, একমাত্র আল্লায় বালা জানইন। আসলে কোনো পশু অইয়া থাকলে কোনো বেমার আজার আছিল নি, তাও আমরা এখনো পর্যন্ত আসলে আমরা কইতাম পারতাম নায়। আচ্ছা, এটা কিতা আপনারা কেউ বুঝতা পারইন নি? দেখইন তে। কিতা? আসলে কেউ কইতা পাররা না যে এই জিনিসটা কিতা। আচ্ছা, আরো কেউরে আমরা জিগাই। এটা কিতা কুনটা বুঝতা পারইন নি? দেখইন তে। এখন পর্যন্ত কেউ কইতা পাররা না যে এই জিনিসটা কিতা। কুকুর নি? বুঝা যার না। গরু, গরু তো অইতো না। গরু নায়, কুকুর কইরা। না, ওটা একজনে কইরা আসলে কি বলে কুকুর। তো আমরাও আগে সন্দেহ করছিলাম, আসলে এগু কুকুর টুকুর অইতো পারে। তো একজনে কইরা দেখলাম এগু কুকুর। তো আসলে কুকুর বুঝতে পারিয়া আমরাও আমরার গন্তব্য পথে আটা শুরু করলাম। আর এটা তো আপনারা সবেউ জানইন, আমরার সিলেটর ঐতিহ্যবাহী ক্বিন ব্রিজ। তো আপনারা অনেকে পছন্দ করইন সবসময় ক্বিন ব্রিজ দেখতে, তো এর লাগি আবার আপনারারে দেখাইরাম। ক্বিন ব্রিজর এক সাইডর অবস্থা দেখউক্কা। হকার অকল দিন দিন বাড়তেউ আছে, বাড়তেউ আছে তারার মানে বওয়া। এর আগে অনেকবার আপনারারে দেখাইছি আমরার ক্বিন ব্রিজর হকার অকল, কিন্তু যত দিন যার, আসলে হকার অকল আমরা দেখতাম পাররাম ক্বিন ব্রিজো বাড়তে আছইন। পানি কুনানো আছিল দেখউক্কা? পানি আছিল উপরে, পানি নামিয়া কুনানো আইছে দেখইন। কতখান নামছে? অনেকটা পানি কিন্তু নামছে। আমরা অতদিন মহাশূন্য থাকলাম, বুঝলাম না আইছে। আসলে এখন বুঝা যার যে শীতর দিন আইছে। আসলে বর্ষার সময় তো আপনারা দেখতাও পারইন যে সুরমা নদীর পানি কতটুকু মানে বিপদসীমার উপরে উঠি যায়। তো শীতর সিজন আইছে, এখন আসলে আমরা সুরমা নদীটা যদি আসলে খননর ব্যবস্থা করি লওয়া অয়, তে অইলে বর্ষাকালো আমরার সিলেটর মানে বন্যার আশঙ্কাটা কমবো অনেক।